햇살된 양배추예요. 야채 살인마였던 제가 요 진공용기 쓰고 줄줄 새던 식비가 꽉 잡혔어요. 마늘이 한 달 넘게 싱싱한 걸 보고 공기만 차단해도 이렇게 달라지는구나 싶었어요. 리뉴얼 전부터 1년 넘게 사용한 제품인데 용기랑 뚜껑까지 유리라 환경호르몬 걱정 없이 전자레인지는 물론 오븐, 에어프라이어 그대로 사용하고 식세기 사용까지 오케이. 진공홀은 스티몰 역할도 해서 밥도 촉촉하게 데워줘요. 이번에 리뉴얼 되면서 진공은 더 빨라지면서 가벼워졌고 적층까지 안정적이라 더 완벽해진 글라세지 프로. 식재료 낭비 멈추고 싶다면 댓글에 진공 남겨주세요. 이 진공 용기 선물로 보내드릴게요.